哈哈哈哈！再走。 好。 把马带到溪边，喝点水，喂点草了。 是。 何乐谁是？妙啊，妙啊！何处妙手笔传神，栩栩如生画中人。妈妈有女无闲情，玉佩飘飘煞有神。 公子，这里面躲着个人。 啊？谁？ 快出来！大话，丞相凶器，岂能用得？ 公子饶命，公子饶命，公子饶命！是是是是是。大姐。哦，大姐留步。兵荒马乱，行程艰难，你一个孤身女子，又何妨啊？啊，是我多问了。哎，把我的马送给这位大姐。 送去哪里？ 哎，不用管我。 是。公子，马已备好，请来上马吧。夫人公子相救，囊中无以为报，留此玉佩，以酬人马之谢。姐姐珍重。 一声珍重，一面言。上帝谁人人去远。怎知张子萱也无一人，看来浑身难保啊！ 城中甲兵呢？ 三旁待敌。 谁人将领呢？ 什么从上张礼转去了。 你是什么？ 什么从上张礼转去了。上周一公婆一人，你冲上府来了。 哎呀！ 五官中郎将到。 将我绑了。 五官中郎将到。堂上何人？ 哦，乃是我家老夫人。 为何反剪双手？ 待君眷属反剪四幅，以待发落。 家中尚有何人啊？ 寡婿正是。 何不前来见我？ 你稍等。 婆婆，儿啊，快去见过将军爷。拜见将军。好花初向荒原栽。他那里是此啥的啥是没见非为真，差一时是夫家害意，官居之不言也明白。 老夫人受惊了。你是？我乃务观中郎将赵佩。哦，原来是赵公子，失敬失敬。免礼，免礼。哦，寡人年轻胆怯，请公子万勿介意。无妨，无妨哦。辕门不迎，我儿缘系命短，恐误了他的玉貌奇颜哦。真不能年方少孩，终不能寡居一生哦。是啊，唉，空谈名花开无枝，赢得东风喜无时。啥个东风迎芳颜，无花自有东君知。公子说话有意，无花甘做春意，还需先探花消息。岂不闻良禽择木而栖？杀得人我身家性命，愿献儿心为公子遮拒在四境。不能千军一怒，公子丈夫一言。阮夫人，休得如此。我与大将军原是四年故交，并不相争，实乃不得已而为之啊。为此，特备地礼来另献一计。请歇，请歇呀。 元人，请少夫人来。快啦，快去见过人。拜见丞相。 此位是？ 皇甫元熙之寡妻甄氏。 甄氏？莫非就是名满天下的杰出佳丽，中山甄卞之女吗？ 正是寡婿。 快抬起头来呀！一众佳丽慕名求，洞房花烛的二人生一人，自古英雄爱美人，红颜何妨换白头。子文，哎，速传我令，派500名禁卫军前来搜视元府，没有我的将令，无论何人，不能擅自入内，违令者斩。 遵命。 元夫人， 丞相。 府中一应供给都由老夫担待，稍时派人送来，请不必担忧。 谢丞相。儿啦，这就好了。 告辞了。 送丞相。在他一向公，怎敢不低头？曹操国府来吊唁，名人满城其中名，可叹我两代寡妇无所依，老身家只得屈尊拜 启禀老夫人，老丞相派人送来粮米钱粮。 哦，快快有请。 有请。 老夫人，奉了丞相之命，送来粮米钱财，请老夫人接受。 有劳将军了，元人，陪他们清点入库。梦寐以求真是女，老夫人也曾当面把婚定，但不料老夫对她也有意，家母有口也难启。是伍子胥啊。 这几日你心神不宁，究竟为了何事？ 唉，还不是为了远府的那位美人甄氏。 哈哈哈，这有何难？禀明丞相，把她娶来就是。 哎呀，你哪里知道，我父亲是有纳她为妻之意哟。 子桓，那你就死了这条心吧。不要为了一个女人失宠于丞相。 唉，千金易得，佳丽难求，不得此女，我是梦寐难安啊。 你何不去找一个人？ 谁？ 崔琰。 崔琰？ 那崔琰本是河北豪门，如今寄居楚廷，丞相正要赖她收拾民心，她的话嘛，丞相是一定会听的。 走，找崔琰去。子君，今日文人雅集，佳作自咏，堪称文坛盛会。老夫特邀一位杰出佳丽，从中选一最佳之作，谱成一章，结集坛中，以助雅兴。 好，好，好， 好。来，有请。在总督司府中，现已家中，这件案子，让他将一饱耳福。 遵命。 陈夫人，今日师傅非同一般，可要慎重才是哦。 是。请你解药，足以润心情。 是我你的。 陈夫人，此片是何啊？ 此副苍劲雄浑，使出元虫之手呀。 陈夫人的眼力不错啊！哈哈哈哈哈哈！啊，丞相，妾身已选就一篇当世难得的精妙文章，愿在席间弹奏。 好，请。为臣自怜不好。沈夫人，你选中了自己的丁大夫，真不愧是慧眼识真金呐！哈哈哈哈哈哈！来来来来来，哈哈哈哈哈哈！来，待老夫敬你一杯。 啊，多谢武相。 武相？怎么叫我武相啊？ 啊，想当年，妾与丞相交谊深厚，堪称莫念。乃妾早逝，丞相便如妾之亲母一般，故不敢冒昧，惯以武相相称啊。 这，妙，妙，妙！丞相收了才貌绝伦的甄夫人为女，堪称铜雀台上一段佳话。 丞相，今日丞相铜雀台剩女，我倒想起一位故人来了。 什么故人啊？ 曾闻吴王伐纣，以妲己刺周公，至今传为美谈。想必丞相欲效法故人。 蔡公不必多讲，请问此事载于何书啊？ 哦，书上并无记载，我只是以今比古，想来丞相会这样做吧。 这，他家国封君华有名，分明君我那亲心，正是他深深把我武相成，言外之意也是你。 位高权重看丞相，只见才高志不群。我有心许婚侄女攀高门，待侄女备考大试好择姻，趁自己一位之官就家里，二位侄女来提亲，一举双得是可惜。我猜也，落个三面做成亲。 自从愁思心悬恨成大业，岂能全全一无人？啊，我将小子升大权，不是将他另配婚。 丞相，天上彩云朵朵，铜雀台喜气盈盈。 哦。 下官不算冒昧，有意做个月老，向丞相讨杯喜酒。 呵呵。不知蔡公意欲为何人为媒啊？ 哦，自然是为公子提亲呐。 好，请讲。下官有一侄女，28年华，生得才貌双全，若与子建匹配，堪称佳偶天成。 是蔡公的侄女？ 正是，不知丞相之意。 好，好，好，好。蔡公乃湖北豪门，颇有势力，要是与他结了姻亲，日后自己成了大人，他定然尽心抚育。倒是一举两得。崔公子意正合我意，只是子桓。 哦，贤臣的绝世佳丽，不就在丞相膝下？ 绝世佳丽，哈哈哈哈哈哈！ 丞相如此高兴，莫非又有什么喜事？ 喜事，喜事！子建， 父王， 奴崔公雅爱要为你娶亲。 多谢崔公。 崔公将侄女终身许你为妻。子桓，来，你纳甄氏为妻。 建的登台赋。在此间。人，你何苦再探究这邓太傅？ 此妇文采飞扬，大气磅礴，视天林为之动容，草木为之欢喜。我真喜欢她呀。 真是我曹彻的知音啊！ 子建。 金银玉佩老为臣知道三生有前缘，垂了桃花将成亲，哪有情人偏难成婵娟？人世间事光察梦。一笑人生为缘。多少回，神仙相见两无言啊。今日做欢颜。往事如梦，你还留此玉佩则甚，把它忘了吧。 就是老方才，痴情总隐隐。姐姐。 不，你应该叫我嫂嫂。 嫂嫂。 紫鹃，紫鹃，紫鹃，好消息，好消息呀！ 什么好消息？ 关羽围攻曹仁，襄阳樊城告急，魏王要起用你为南吴军中郎将，去解襄樊之围。紫鹃，快去吧，魏王在等着你，你建功立业的机会到了啊！ 建功立业的机会到了。死乱真，凶杀为何见也？ 此间是有实情。 有贪朋友夫，旁人之心不可知。 凶杀爱国情难却， 鸿门之宴不可负， 张友之心岂可比？ 只见众人在见，方是度。 只见啊，只见这木姑娘。杨修放心，我与你只是你点酒不醉了。 点酒不醉，你要见花的是什么？ 酒不落。哈哈哈哈哈！杨修，你若有雅兴，不妨喝上几口，其味无穷啊！ 好，倒要尝他一尝。原来是水啊！ 葫芦是清泉解酒明心酒。可曾准备妥当？ 华佗秘方药一包，鸳鸯湖里几灌肠。鸳鸯湖，你看，月亮向左。琼浆美酒，月亮向右。神魂悠悠。 这不会危及生命吧？ 放心，这是让他久久无事，美美地睡上半天。父王，须知这酒啊，是今日的太子金冠，来日的赵子卿相。 今日的太子金冠，来日的赵子卿相。月亮向左，琼浆美酒，月亮向右，神魂悠悠。无比，谁敢得？是来无痛。 刘子到。 有请。相爷来了。 兄长嫂嫂，小弟公务在彼，劳兄嫂久候了。 哎呀呀呀呀，自己兄弟何出此言啊？来来来，请， 请。小弟千言出征，所愿得偿，长子可寿，怎叫人高兴呀？ 是啊，为此愚兄特设筵宴，一祝小女永迎重人，二来嘛，就是手足之情哦。 多谢兄长。 小弟。哦，不不不，这个尊贵。泉水分外清，情深千岁一杯酒，自在客边莫将 好嘛，小弟练成之礼，令人情愿，我们就以水代酒，共饮一杯是何啊？ 多谢兄长。 请堂过来。 以水代酒，堪称人间佳话。 来来来来，来，愚兄先敬小弟一杯啊。干！干！干！啊，夫人，你也该敬小弟一杯哦。 啊，是啊，为嫂敬你一杯。哎呀，葫芦水尽，敬不成了。 葫芦水尽？哦，这壶中有酒，刚才我们以水代酒，此刻不妨以酒代水。来来来，愚兄敬你一杯。 好，兄长，方才小弟已作言过，这酒。 怎么？难道你嫌愚兄这酒？ 哎，不不不不不，兄长何出此言啊？ 那么就饮了你嫂嫂这一杯酒，总误不了你的大事哦。夫人。 这。如今正道不行，你是必行。谁人行啊，怎能把中为亲戚？指望他从此得志凌云志，指望他叱咤风云震乾坤。换到此去身外名，千言万语就一声。小弟，为嫂敬你一杯。 不，嫂嫂。 哎，夫人。 月夜行就其事心无情。愿你此去是珍重，莫负我望你终身，待听得旗开得胜，酒开轩。便巧金灯，传情雅意。 小弟。 小弟，快。禀吴官相，官衙有事，请吴官相速去。 好，待我即刻就到。 是。哦，小弟也得。 不，不，不，愚兄去去就来，去去就来呀。 啊，兄长。 啊，夫人，常言道，长少什么？你要好好地款待小弟哦。 是。 兄长。嫂嫂，小弟此番出征，若能得胜而归，再与嫂嫂相见。如若不然，我情愿战死沙场，扬烈还乡，还望嫂嫂珍重。 出师之日，休出这不吉之言。 啊，临别在即，让小弟敬嫂嫂一杯呀。 小弟，我敬酒了。 不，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 区区三两杯，哪里便醉了啊？人言醉里乾坤大，更逃无踪日月长。酒逢知己千杯少，为上方杯却留无常。子建，这难道是我认为最有才能的儿子吗？这难道是我认为可以继承大业的儿子吗？难道是我老迈昏庸了吗？难道是我老迈昏庸了吗？其你兵从往天下30年，见穷勇官声从马。到如今位高家显，两鬓霜垂为国家，无一痛伤心的心。无奈我无所为民平全身，要去争一花。总以为子建聪明有官担，13岁之王堂，欺我大愿。谁知他考取曙光心难改，不问我数日交会心里变。后来休不难成人，亲不知怎把终身担。 魏王，向外告急，转到用人之计。严令之儿年轻，请在他戴罪立功吧。 此去随意。父王，儿身为兄长，未能及时劝阻小弟，以致他今后失态，延误军机，儿愿替子建负罪受罚。 魏王，杨修有一言，不知当讲否？ 有何见教？ 令子秉承魏王教诲，立誓戒酒自律，自从亲眼受命，更是勤于军务。他，啊，魏王。 杨修，平日常在老夫面前道子建之言，既然他戒酒自律，何以身上还挂着酒葫芦？ 子建也曾言过，葫芦是清泉解酒明心之，不想他喝了几口水，竟会一醉至此，岂不惜乎？ 怎么，葫芦里装的是水？ 不错，我还亲口上过。 拿符落来。杨修，你来闻闻，这葫芦里到底是水还是酒？啊，酒！把杨修押下去。 子建，子建。杨修，我还要你一起出征 呢。子建，你快回来了。 父王， 你好酒送往南营大人，只取符官将一人，可是秦王领旨求过，不得为误。 这是为什么？ 子建，是我害了你。啊。你就是言上话的人，我包公未忘担心间，要说他为无所愁，不见空寂难归间。张氏理财始终记，非孤独相空可见。 二爷，你回来了，京城情况如何？魏王正宫可安啊？ 二爷，魏王已在半月前驾崩了。 你说什么？ 魏王已在半月前驾崩了。 魏王驾崩，半月之久，我兄长为何不派人前来报丧？ 我国将曹丕已袭了魏王爵位，他还诛了你的亲密好友。 他还诛了我的好友呀！为什么两人对到不行？为什么？为什么？苍天，你待我曹操，为何如此无情啊？ 二爷，事已至此，你要保重啊。 告辞，杜北风，海水扬起波，离间不来当今何须多？ 林子厚，当今皇上应天巡山，举国称贺，可你却放声悲歌，这是为何？ 魏王驾崩，难道不该悲哭？ 老实告诉你，魏王驾崩，吴国将不但继承魏王爵位，而且非汉之地做了大魏皇帝。你难道不该进京朝贺？ 此儿有法，不奉宣召，岂能擅入京都？ 林子厚，难道你忘了负荆为节气吗？皇上诏命在此，林子厚忽入京京，不知为何？临淄侯曹植参见陛下。 子建，你又去临淄所获所斩，这沧海桑田，世事多变，恐怕你始料所及吧？ 陛下以金天为敌，禁用滥狱之罪，非汉是李绅等旧部，臣不是死而无宁心。 子建，想当年你在铜雀台吟诗作赋，慷慨言志，语惊四座，深得我王一时之宠。正如父王所言，你的文章绝不仅仅为争文坛魁首，而是香泽整个天下。而今朕因天受赏，不知子建何以教我啊？ 陛下，臣在深居东藩，直接万夫，岂奈无数平民寝食难安，虚怀从戎，岂遂所愿啊？ 啊，你的抱负可是不小啊！说下去，说下去。 若得陛下一道诏书，容臣要再到此勇立冒发之功，臣虽三分足轻，投缘无觉，在所不辞啊！壮哉，壮哉！子建壮志依旧，实堪嘉许哦。我愿他身在临淄之地面，锋芒毕露现世间。半月前曹彰举兵索阴城，欲令我把魏王假为娘子。到如今啊，曹彰的使者犹在耳，一句句皆与子建有牵连。朕岂可养虎于患之中，不是子建我心难安。来人，大诏侍候。迎接我。 记得，记得每次一见，陛下总要让臣几子。 可是你的情谊是越来越近，真却漏转漏过，这盘中大枣都被你引去吃了哦。 这是陛下有意让与小弟吃。 是啊，是啊，朕是知道你最喜欢吃大枣的。近来重阳佳节，你我弟兄本应同出来，一边赏菊，一边食枣，堪称人生一大快事哦。来来来来来，吃吧，多吃一点，你吃了朕就高兴哦。 陛下，甄夫人到。 她来做什么？ 奉了太后之命送果品来了。 陛下，你来看，九月金秋桂花香，蜜橘金黄胜重阳。太后亲手选佳果，送与弟兄共品尝。一顿顿餐得飘清香，欢喜儿时就心香。还记得弟兄二人四处行，沿线石头同春堂。在此父王82年，陛下你随地受过爱之大，只可叹往事已在容颜上。抚今追昔看流光， 往事逝去不可追，旧事重提更惆怅。 陛下，你再看，莲子青青汤又嫩，莲子汤又更绵更啊，咱将莲儿比兄弟，原是同根啊，一母生。 莲子青青汤又嫩，莲儿同根同心，啥是七彩盘中儿，我是莲是红。 官大千里才有的，孔融让你假化妆。弟让兄来兄让弟，誉满天下世所传。 实在我誉满天下世所传，天下贤弟不可少。快到七彩盘中里，你一半来，他一半。怎么？都不吃啊？啊？好，好，好，那就吃枣，只见吃枣。自己正方才说过，今乃从良假第，你我弟兄本领铜雀台，不拘君臣之义，但叙手足之情。你又何必如此惶恐不安呢？来来来，且坐，喏喏喏，且坐。 小弟来还不知君臣义，当有此喜人不必。 嫂嫂言得极是。你来打扫君兄长，有话借问表心意。 哦，不，此道专为小人。你王孙自己好不理。 兄有弟生严厉，如今兄长问讲理。 陛下，且坐，自己且坐。 小弟拳拳之情不可辞，且待陛下一息。 朕方才说过，此诏专为小弟而设，你还不放下？ 难道诏书有毒？ 有毒？子建，谁叫我们生长在这帝王之家？须知，这世上既有曹操，更不该再有曹操。陛下，还不退下！陛下。子建，一旦读诏，是让你在美好的回忆中死去，这就是朕的一片苦心。在美好的回忆中死去。眼前是金兰红。金色就是的梦。再不见喷口娘招，亲兄长。倒有个口面不见冤兄。曾经是有。来指责孤王不公吗？啊，今天正是要行使天子之威，让你知道孤王公还是不公。文举。 在。 你把领走在宫里的番官行径再说一遍，让他知道朕是不会枉杀无辜的。 是。林子厚叛逆天子，由来已久。早在魏王立陛下为太子之初，他就心怀不满，泄了百姓苦之心，敲诈人出人的字据，诽谤陛下。眼看有日，陛下引见群山，君临天下，朝野人民无不额手称颂，唯有林子厚愤愤不平，竟至发誓痛哭。 血口喷人！ 此外，你还泄了大梁，有损陛下之恩德，煽动人民谋反的字据，一时我也说不完，道不尽。喏，臣都抄录在此，请陛下过目。 子建，此事可是你所作？是臣所作。 好，我来问你，其意何在？ 言子而已。 言子，夜殿王卿所言何子？ 包公之子。 何官而作？ 观人情之冷暖，悲世情之不平。 朕曾因天命统山河，你何来感慨悲恨中？ 西有康民众，东有北城吴，朕曾不管农民受其苦，怎不令人感慨乎？ 你且道，离间不埋葬，就何其多？这离间之由是什么？ 臣望陛下死离间，官员为国抛头颅，空叹就有不帮助，安得知己所非乎？ 分明言在意外，别有所指。 臣光明磊落，招亲实用。 你巧妇 臣担心着火。陛下，林子厚在封地还恶作为人，这人是陛下豢养之犬，他是当狗，就是为了羞耻。 啊！来人！将他斩首弃市。母后。 母后！ 母后， 皇儿。 母后。 叫假儿子建，难道你忘了父王临终遗言，要你好生看顾子建吧？ 母后，可是朕也记得父王生前常说，宁可误了天下人，休叫天下人问我。 你，穷人之子，不得做太后。后族作家，不得当辅政之臣的国策。 母后，怎奈一国之君，须知天威难安啊！自见徽国天子背满朝，自为不忠；太祖驾崩，不来奔丧，自为不孝。他还不顾人伦，毁乱宫闱，自为不义。是这样不忠不孝、不仁不义、大逆不道、图谋不轨之人，万死不从，怎敢继承国法？ 既然如此，就让我与子建死在一起吧。 好吧，看在母后面上，我就给他一个面死的机会。子建，父亲生前常说你才思敏捷，乃当今文坛魁首。今天，朕倒要试一试你究竟有多少文采，有非此番。子建，这臣来见时，你有定为七步之计，你若能在七步之内成诗一首，朕就免你一死。若不成，朕要将你引大上。请陛下察听。就以兄弟为题。啊，此中不得再有兄弟之句。令诸侯曹真滥置私赃100万两，谪贬为永丘王，远离京都。严令革职到官邸就过，无诏不得入京，押出都门。人血泪。我。